মাইজি, খাও যাই, খাও যাই। দেখো যাইবা, তলে দিও খাও যায়, পিঠে দিও খাও যায়। ও, অখন বাজু বায় খাও যায়। আমি কিতা করতাম রে আল্লাহ রে বা, তুমি কইলাও রে বা, আমারে রে বা। ও মাইজি, দেখো যাইবা সোনা, সোনা অন্দুর আর খাও যায়, দেখ খাও যায়, দেখ খাও যায়। আব্দুল আজিম নি? ওই। ইনো কিতা করো? খাও যায় রে ভাই, ওরা ওটা মানে খাও যায় রে বা। খাও যায়? খাও যায় রে বা, খাও যায়। এই, ই তোর খাউজানি বেমার কমে না নি বে? দেখো যাইবা সোনা, সোনা, সোনা অন্দুর আরে কইছি বুলে আমার খাও যায়, আমার তা কমে না রে বাবা, কমে না। এই, আমার ওই যে কান ভাঙ্গা ডেকা, ওগুলা কান দেখে যে তুই খাউজাইরে, এই ফিলার এগুলো ভাঙ্গিলিবি। এই, এই সোনা অন্দুর, তুই কারে ডেকা কইরে, কারে ডেকা কইরে, কইলা? কারে আবার? তোরে কইরাম। সোনা অন্দুর, তুই কিতা আমারে ডেকা কইরে নি? মানে খাউজানি তুই এত উড়ি উড়ি দিবু। ও, আমারে মারতায় নি, খাউজাইও তো কোন কিনা বাইরায় না, উড়বায় কোন সময়? কোন সময় নি? তুই কত দেখিলি বে সোনা অন্দুর? এই, আব্দুল, আমি ঢং করছি, ঢং করছি, ঢং করছি, ঢং করছি, ঢং করছি। আমি তোর তুলা হইনি, আমি তোর তুলা হইনি। কথা বল, কথা বল। আমি আমার কথা, তুই দেখ, তুই মারতে দেখ, তুই মারতে দেখ। কি মাঝে নি তার আস্তা দুনিয়াই হারলাম তুকাইয়া। কিতা অইছে? তুমি খালি বড় জঙ্গলে দি তুকাও, আমার ফুয়া কিতা গরু ছাগল নি? হুনো বে আতাইর ফুরি বাতেশার মাত। এই, তোর ফুয়ার যে খাউজানি বেমার, ইখান তুই জানোস নি? আমার গলর ফালায় করতা রাখছে নি তোর ফুয়ায় অতা অতা করিয়া খাউজাইতে খাউজাইতে। তে তার খাউজানি বেমার তে কিতা করতো? খাউজাইতো তে এর লাগি আমার কিতা ঘরর ফালার মাঝে গোসাইতো নি? আমি প্রতি মাসে মাসে ফালা বদলানি লাগে, এর লাগি যে তারে দৌড়াই, ওই যে খালি বারবার আমার ফালাত খাউজায়, ও বনে জঙ্গলে বারইয়া আইও, দেখগি যা কুন গাছো কিবা খাউজার। ইয়া আল্লাহ, আমার ফুয়া ওটা গাছর মধ্যে খাউজানি, তে তো আরো খাউজানি বেমার বাড়াইলিবো। তোমারে কত করি কইছলাম একটা ডাক্তার দেখাইতায়, তুমি তো তাও দেখাইলে না, আস্তে একটা কিপটা তুমি। এরে গো আতাইর ফুরি বাতেশা, ডাক্তার দেখাইতে কিতা কম দেখাইছলাম নি? এরে হুনো, একটা কথা আছে নানি, কিছু মানুষ আছে নানি অভাবে ফকির, আর কিছু মানুষ আছে স্বভাবে ফকির, আর তোর ফুয়া ইগু তো দুখা ছুয়া, বুঝছস নি? তুমি ইতা কিতা মাতো? আমি তো কুনতা বুঝরাম না। তুমিও কিতা অলা খাউজাইতায় না কিতা? না গো সোনা, আমার বংশর মাঝে ইজাত খাইছলত আছিল না, বুঝছো নি? তোমার ফুয়া ইগুর খাউজানি বেমার নায়, তার একটা বদ খাইছলত, ও ভাই আটো। কই গেল? হারামজাদার ফুয়ারে যুদি পাই। ও ভাই, জ্বলের, জ্বলের। ও দেখ তোর ফুয়ার অবস্থা। কান ভাঙ্গা গরুর লাখান অখন পাকা ফিলার ফালাইতে। ও ফুয়া, তুমি ইটা কিতা করো? তোমার কিতা অইছে? খাউজার গো ভাই, খাউজার। জানে উঠা কর। এই উঠ, উঠ। কিতা করো? আমার ফুয়া খাউজার। হেই বেবাটর ফুয়া, ইনো কিতা করস? ইনো কিতা করি তুমি জানো না, সোনা অন্দুর ফুয়া। ও মাইজি, বাবা কানা অই গেছে, বেটারে বদলাইলাও গো মাই। ই কিতা কস বেটা? তোর বাপ কানা অইতা কেনে? তে নাই নি তে। আমি খাউজাইরাম, দেখার বাদে কইরা, ইনো কিতা করো? এ রে, যেমনে মারমু বাউয়াত দি যাবা নানি, তুই আমার মান সম্মান মান রে। আমি এলাকা বায় আটিয়া গেলে মানষে কয়, গাঁওর মানষে কয়, দেখো খাউজানির ওর বাপ যাই। ও তো যাই না। ওই দেখ, যাই বাতেশা গো। এ আইও, আইও। হায় রে মজার খাউজানি, রাইত অইলে নাই ঘুমানি। ও ফুত, ও বাবা, ও যে দিনে রাইতে এক খাউজো উঠো, তোমার কিতা বিরক্ত লাগে না নি? ও না, তাইন কো মাই সোনা অন্দুর ফুয়ার মাত বুঝছো নি। এরে উঠো, খাউজাইলে রানি বুঝা যায় রে, ওয়া গরম মিষ্টি খাইরা, ওলা মজা লাগে, বুঝছো নি? ও হুনলে নি গো আতাইর ফুরি বাতেশা, তোর ফুয়ার মাত, এই তোর ফুয়ার কারণে তার এখান লুঙ্গি বালা রইছে না, সকল খানি পুর করিলিছে, এরপরে একটা প্যান্টও বালা রইছে না, প্যান্টর জেবও পুর করিলিছে। যুদি বাজারও পাঠাইলায় কুন্তা দিয়াও, টেকা পয়সা দিছি, তুমি গিয়া কুন্তা লইয়াও, তে দেখো টেকা হারাইয়া আইছো, কয় বাবা হারি গেছে না, আর হে যে পুর করে খাউজাইয়া ইখান। ও নো, তাইন বাক্সটা বন্ধ করো রে বা। হে, ওই দেখরে নি, উফতা আমারে জারি মারে। অইছে তে, তারে যে দরকারে তুকাইরায়, অখান আগে কও। ও বেটা, আস্তা দিন খাউজাইলে অইবো নি, ভাত খানি লাগতো নায় নি তুমার? ও নো, তাইন কো মাই বাবার মাত বুঝছো নি, আমার বুলে খাওয়া লাগবো নি, খাউজাইতে খাউজাইতে আমার পেটো লাগি গেছে, সোনা অন্দুর ফুয়া। ওরে গরম ভাত, গরম চালম লাগবো। গরম ভাত আর গরম চালম যে খাইতায়, দোকানো যাওয়া লাগবো, ডিম এক আলি, ডাইল আধা কেজি, বুঝছো নি? আলু 1 কেজি, এরপরে লবণ 1 কেজি, আনতে পারবে নি? আও, নয় বুলে পারতাম না। আমি মনে করো গো, মাই অনে, অনে গন, চাইও টেকা জেবো লইস না, আতো রাখিস। আতো রাখো। ও ভাই, আও তে, কিতা কিতা আনতা? ও নো, আমার মনো আছে রে বাবা, ডাইল এক আলি, আলু 10 আলি, এরপরে অইলো কি ডিম 1 কেজি। ও হুনলে নি তোর ফুয়ার মেমোরিয়ে কিলা কাম করের? ও মাকালর ফুয়া, আমি তুমারে উঠা কইছি ডিম এক আলি আর ডাইল 1 কেজি, লবণ আধা কেজি আনতায়, তুমার মাথাত হামাইছে না নি? আরে রে, আলু 10 আলি দি কিতা করতায়, মাথার মাঝে বরন দিতায় নি? আচ্ছা রে, আমি জবি জবি যাইরাম রে বা, ডাইল এক আলি। ও ফুত, হুনো তে। আম্মায় কই তুমারে, খাউজানিত লাগিয়া টেকা নিচে থইও না, নাইলে আরক বার করলে এখান আরে যিবো। আচ্ছা গো, মুখো থাকবো নে। আচ্ছা রে ফুত। ইয়াল্লা, ইয়াল্লা, আমার বংশর মাঝে ইজাত কুনু ফুয়া আছে না। আমার ফুয়ারে খালি লাগিও না চাই। ও ভাই আর। ইয়া আল্লাহ, বিয়াই দেখি। বালা আছইন নি? জি, বালা। আসসালামু আলাইকুম বিয়াই। ওয়ালাইকুম সালাম। বড় একলা একলা আইন, বিয়াইনরে লইয়া আইন না দেখি। ও বিয়াই, ইনো কিতা ফাকানিত আইলাম না কিতা যে বিয়াইনরে আনতে অইবো? আইছি রে ও ভাই একটা দরকারে। ও বুঝছি, দরকারে আইছইন। অয়। আতইগু কিতা? ও বিয়াই, ইগু আর কইও না রে বা। ইগু অইলো গিয়া, অউ যে হায় রে মজার খাউজানি, আর আমার দামান্দর রাইত অইলে নাই ঘুমানি। অউ বনাদি ঔষধটা লইয়া আইলাম, দেখি দামান্দর খাউজানিটা নি কমে। এই, চেষ্টা করতায় পারো বিয়াই ই ঔষধ লাগাইয়া, তবে আমার যতখান ধারণা, আপনার দামান যে আব্দুল হাসিম, তার খাউজ ইগু বি খাউজ, বুঝছইন নি? ইতা লাগাইয়া কমতো উমতো না, তার রক্তর লগে খাউজ ইগু মিশি গেছে। এক কাম করতা পারইন আপনারা, ধরি লগে তার রক্তগুন পাল্টাইয়া নয়া রক্ত তার শরীলো যুদি ভরিলাইন, তাইলে হয়তো খাউজ ইগু কমিতে পারে। কিতা যে কও রে বা ভাই, আমার দামান্দর রক্তর গ্রুপ জানো নি? রক্তর গ্রুপ অইলো গিয়া AB negative. ইতা রক্ত তো রে ভাই সহজে পাওয়া যায় না, কিলা কওছাইন বদলাইতাম? এই বুঝিলাম, তবে হুনউক্কা, আপনে তো আগে ভুল করিলছইন। আমরা এতটুকু মাতলাম না যখন আপনে বিয়া দিলা, কই যুদিন আব্দুল হাসিমর কথা কই, আব্দুল হাসিম তো মানুষর কথারও পড়ে না, বুঝছইন নি? যুদিন কথা কই, এর মাঝে তো বি খাউজ, এমন খাউজানি খাউজায়, বুঝছইন নি? তলে উপরে তার খাউজ। আমরা মাতলাম না, কই বাদে কইবা বদনাম গাইরাম গাউর বাতিজার, বুঝছইন নি? না, না, মাতউক্কা, মাতউক্কা। ও, তো আপনে যে দিলা ফুড়িগুতা, কুন হিসাবে দিলা? কি লুভে না কিতা যে আব্দুল হাসিম যে তো একলা আছে আর মন্তাজ আলী, সয় সম্পত্তি সবতা একবার লাভ ভোগ করিয়া খাইবা? ও বিয়াই, কইতায় পারো ইটা লুভ। দিলাম রে বা ভাই চিন্তা করিয়া, অগুর ভাই নাই, বইন নাই, একলা ফুয়া আছে, ফুড়িগুতার সুখ চিন্তা করিয়া অউ দিছলাম। দিয়া তো রে বা ভাই, বিপদো পড়ি গেছি, কিতা করুম? অখন বি খাউজ কি, জলের, জলের খাউজ আর চুলকার। ও বিয়াই, দোয়াখান তো আল্লার গেছে করইন যান। দেখি অউ বনাজি ঔষধটা লাগাইয়া, অউ খাউজ আর বি খাউজটা নি কমাইতাম পারি রে বাবা। ওই দেখউক্কা, হায় রে মজার খাউজানি, রাইত অইলে আব্দুল হাসিমর নাই ঘুমানি, খালি দেয় চুলকানি, বুঝছইন নি? ওই রে বাবা, অউ খাউজর যন্ত্রণা। বাড়ি। ওই। যাই হোক, আমার লগে চা এক কাপ খাই, আমি বাজার যাই। আগে মুরুগ পালা যাইতো না শিয়াল টলার ডরে, আর অখন মুরুগ পালা যার না চুরর ডরে। ই গাঁওত কিতা বিচার আচার নাই নি বা? আসসালামু আলাইকুম, মনাই ভাই নি বা? ওয়ালাইকুম আসসালাম। কিতা? ভাই, অউ ছুটিছিলাম, বুঝছইন নি আপনার। বুঝিলছি, আর কওয়া লাগতো নায়, বিচারর বিষয়। ওই রে বা ভাই। আমার তো বুঝছইন নি বিয়াই, এত বিচার যে গাঁওর তারার করিয়া দেওয়া লাগে, প্রত্যেকটা দিন পাঁচটা ছয়টা বিচার। আমার জানে কোন সময় কো, বুঝছো নি? যে সিলেট যে কোর্ট আছে, কোর্টগু শূন্যে তুলা মারি এনে আমার বাড়িত বুয়াইতাম। ও ভাই। এত বিচার, এই। আপনারা মুরব্বি জাগাত অইছইন তো, অখন তো বিচার আচার তো করতে অইবো, বুঝছো নি বা ভাই? অখন আমি তো বিপদো পড়ি আপনারার গেছে আওয়া লাগে। হুনলা নি বিয়াই তানর মাত? ও বা, আমার কিতা জান নাই নি, হে? আমার কিতা সংসার নাই নি? ডেইলি যুদি তুমার তরে বিচার লইয়া যুদি পড়ি থাকি, তাইলে অইবো নি, কও চাই? ও বিয়াই, আপনে অইলে গিয়া ই গাঁওর দানা মুরব্বি, আর বিচারি মানুষ, অউ বিচারকু বিচার আর দেখিয়া দেউক্কা। আচ্ছা, ও বা রজব আলী, কও চাইন কিতার বিচার, কিতার লাগি আইলা, কও চাইন পেশ করো। ও বা, আমি দুইটা মুরগি পালছিলাম, দেশি মুরগি, বুঝছো নি? এন্ডা পাড়ে রে বা ভাই। আর অউ যে সিদ্দিকর ফুয়া, অগে নিয়া ধরিয়া খাইলিছে, অউ বিচারখান তো আপনে আমার করিয়া দেউক্কা। কিতা? কিতা কইলে রে রজব আলী? তুই মুরগি চুরির বিচার লইয়া আইছস মনাইর গেছে, এই? তুই জানোস না মনাইর প্রতি তোর ধারণা নাই? মনাইয়ে মার্ডার কেইসর বিচার ছাড়া বইও না চেয়ারো, আর তুই মুরগি চুরির বিচার লইয়া আইলে, জানে তো কর রে রজব আলী। কিতা কইলা বিয়াই? মার্ডারর বিচার আপনে করইন? ও বিয়াই, আমরা তো জানি তা মার্ডারর বিচার কোর্ট কাছারিয়ে করে, আর আপনে মার্ডারর বিচার ছাড়া করইন না। বিষয় অইছে গিয়া বিয়াই, আমি কইতাম চাইরাম কিছু একটা জানো নি, অউ যে মার্ডার মামলা, ইটা যুদি আপনে যুদি কোর্টো লইয়া যাইন, তাইলে অনেক পয়সা লইয়া টান দে, বুঝছো নি? আরো লেজারতি আটতে আটতে জুতা তিনখান আরো কল। অতার লাগি শর্টকাটে আমার গেছে আইন। আমিও একেবারে সিম্পল হিসাবে তারার বিচারটা সমাধান করিয়া দিলে অউ আর কি আইন। তো এরে রজব আলী ভাই, তুমারে কইতাম চাইরাম, ভাইর কাছে আইছো বড় মুখ করিয়া, গাঁওর মানুষ বা ফালাইতা পারতাম নায়। জি, জি। এই, অখন তুমি কইলা মুরুগ চুরি করি নিছে গি। আচ্ছা যাও, তুমার মুরুগ আনামত আমি তুমার কাছে দিমু নে, যাও। আনামত? ও হুনলা নি ভাই, আমার মুরুগ নিয়া হে খাইলিছে, আনামত আপনে দিবা কিলা? তুমি জানো না, বিয়াইর সামনে তেনা পাড়রায়, তুমি জানো না আমি কি জাত বিচারি মনাই। তার পেট তনে টান মারি বার করিয়া আনিয়া দিমু বা তুমার মুরুগ। পেট থাকি আইন্না দিলাইবায়। ও বা, আমার মুরুগগুনতা কুনদিন পাইমু? কুনদিন পাইবা? অত বা 24 ঘন্টা টাইম। তুমি জানো না, মনাইর আতো যত বিচার 24 ঘন্টা পার অয় না, বুঝছো নি? 24 ঘন্টার ভিতরেউ তুমার বিচারর সমাধান পাইবা। ও ভাই, 24 ঘন্টা আমার বিচার করিয়া লইবা। কদুর ফুয়ায় যে নাইকল চুরির বিচার আইজ 3 মাস ধরি আপনারা আটাইরা আর কররা। তে আমার 24 ঘন্টা বিচার শেষ অইযিবো নি? রজব আলী ভাই জানে তো কর, বুঝছইন, খালি বিয়াই লগে। এরে, তুমি তো বড় বাদ মানুষ, খালি তেনা পারো কেনে মিয়া? তুমারে যেহেতু আমি কইলাম বিয়াইরে সামনে রাখিয়া, যেহেতু কইলাম 24 ঘন্টার ভিতরে তুমার যে মুরুগ খাইছে, মুরুগ আনামত অইয়া তুমার বাড়িত আটি আটি পা পা করিয়া যাইবো, তাইলে কেনে আবার ই প্রশ্ন করো? হ্যাঁ? তুমি কেনে প্রশ্ন করো? তুমার বিচারর অভিজ্ঞতা জানো না তুমি? না, ইখান জানি। ভাই, আপনে খেয়ালটা মানছেন যে কইলা আপনার বিয়াইয়ে। বিয়াই বিচারি মানুষ, দিবানে তুমারে। যাওগি তুমি এখন। 24 ঘন্টার ভিতরে আমার মুরুগ আটি আটি বাড়িত যাইবোগি। ও যাইবো, যাইবো। তেনা পারিও না, যাওগি। যাইতাম গি? যাওগি, তেনা পারিও না, যাওগি। আর আমি যাইরাম গি, দেখো বুঝলাম, আর মুরুগ কুনতা পাইতাম। ওরা শেষরা মানুষ, যাওগি, আর শান্তিটা গরম করিও না, আর তো মেহমানর সামনে এক মাত্র শান্তি আছি। গরম করতাম কেনে বা, আপনারা অইলা গি বিচারি। দূর রে বা, যাগি চিল্লাইস না, যাগি, যাগি চিল্লাইস না, জানে ওলান করবো। ও বিয়াই, আটক। ই 24 ঘন্টার ভিতরে আপনে কিলা দিবা? হ্যাঁ রে বা বিয়াই, আপনে তো জানইন না, আমার বিচারর অভিজ্ঞতা আপনে বুঝরা না এখনো, বুঝছইন না? আপনে আমার লগে আরো দুই চাইর ফাড়া যদি আটইন, আপনে নিজে দেখবা। এই গাঁওর ভিতরে কদু চুরি, ডাইল চুরি, হতা চুরি, হতা চুরি, বুঝছইন? খালি বিচার আর বিচার আমার গেছে, বুঝছইন নি? আমার তো মাথা নষ্ট অইযায়, বুঝছইন নি? আপনে যদি যাইন আমার লগে, আপনার মাথা ঠিক থাকতো না, বুঝছইন নি? দিও, আমি দেখরাম। বুঝছইন? ওলা খালি বিচার। ও দেখ, আমার ইটা গিয়া উপরে ডালা পড়ছে। আমার ইটা উঠছে। ওই দেখ, মনে হয় চুরা। অখন তো দৌড় দেওয়া লাগবো। কেনে? মনো আছিল নি, ও খালো যেন হাতরাইছিলাম, লেমটা ইয়া বেটার যেন ছাতি দি পার গেছিল। মনো আছে রে ভাই, অখন লাড়ির জলের আইজকু বেটারে বাড়িয়ে লিতাম। আমরা বেটারে বাড়িয়ে আইমু কিলা? উফতে বেটা আমরারে বাড়িয়ে দিব। বাড়িয়ে তো না ভাই। ওইছে রে ভাই, তোর মাথাত তো বুদ্ধি আছে, ফুরু অইলে কিতা অইবো? টেকা রাইলে অইলো এনে, তে লস না তে। যা আগে যা। আজ তোরে মারি দিতাম। হ্যাঁ? দেখরায় নি বা শুনো, তার তামশা। এই, তুমরা শুনো, আমি আর ফুয়াইন না নি। এদিনও না খালো নাইরা দুইওটায়, বুঝছো নি? তুমরারে মারলাম ছাতি দিয়া, এই, ইতা কিতা লাগাইছো দুইওটায় এখন, হ্যাঁ? হরো চাচা, মারি দিতাম, মারি দিতাম, হরো। এই, ধুর, ধুর। হরো, মারি দিতাম। চাচা, আমারে বাঁচাও, হে আমারে মারিলবো। ও ভাই, ও ভাই, তুমারে কে মারতো নি কে? আমার ভাই। তুমার ভাই? ভাই একবার ভাইরে মারে নি? ও বা, তুমি কিতার লাগি ভাইরে মারতায়? হে যে বড় শয়তানি করছে। হে পাবেল। অ্যাকশন। দেও তো। এই, জানে তো কর ছাতি পড়ে দিয়া, দেখো নি করের কিতা। এই, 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 খবরদার, খবরদার, ইগুরে মারিস না, খবরদার কইলাম। এই, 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 মারিস না, মারিস না। মাই গো, মাই মারিলাইছে গো, মাই, আল্লাহ, ফাটাইছে গো, ফাটাইলাইছে গো। ইয়া আল্লাহ, ইয়া আল্লাহ, বিয়াই, ই কিতা করলো, ই কিতা মারিলিছে রে, বুই আল্লাহ। ও বিয়াই, আর কইও না, ফাটাইলাইছে বরকির ফুয়ায়। তুই আমারে মারছস। মারতো না, মারতো না, মারতো না, মারতো না, মারতো না, মারতো না। ও মাই গো, ও বিয়াই, হ্যাঁ। ই কিতা করলো, আমারে নু টুকি দিছে। আরে বা, তুমার তো মারছে করে দিয়া, আমার নু নাইরল ফাটাইলছে, মাই গো, মাই, চিমচিমাইয়া বেদনা করে রে। কিতা করাইলা রে, ও বিয়াই, আইজকু। ও বিয়াই, ওখান কার ফুয়াইন ধরো, ধরো বিয়াই। এই, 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 খাড়াও। ধরো বিয়াই। বরকির বলাই জান শেষ। ইতার দৌড়িয়া ধরা যাইতো না বিয়াই, বুঝছো নি? ও বিয়াই, যাই কি? চল যাও। ওই, ইয়াল্লা। ও পরিবারে কান্দাত আছে। কিলা যাইতাম রে ও বিয়াই? যাও। ইয়া আল্লাহ। ও মাই। ও। ও। আরে ভাই লই রে, সুনামিয়া রে ভাই লই। ও মাই গো, মাই। চিমচিমাইয়া বেদনা করে রে গিয়া। কেউরে কইতেও পারতাম না, সইতেও পারতাম না। ই বেদনা কিলার কিতা করতাম বা? ইয়া আল্লাহ, আটতাম পারিয়ার না বিলকুল। ও মাই, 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 মাই গো। ইয়া আল্লাহ। চিমচিমাইয়া বেদনা করের গো, ধরের গিয়া। ডাক্তর গিয়া কিলান কইতাম, ই সর্বর কথা। বাড়িত যাইলে বাড়িত গিয়া সেক দিতে অইবো। সেক না দিলে বেদনা কমতো নায়। ও মাই, চিমচিমাইয়া বেদনা করের। বারবার মনো করি চাইন, এর ডাইলে খালি, আলু 10 আলি, এরপরে অইলো গিয়া ডাইল, ডাইল অইলো গিয়া 2 আলি। ও মাই। ইয়া আল্লাহ, কিতা রে মনাইচ্ছা? আরবার মুসলমান দিতে লাগছে নি। ধুর মন্তাজ আলীর ফুয়া, তোর তো দিকের কুনু আন্দাজও নাই। ও মাই গো, চিমচিমাইয়া ধরের। মুসলমান দিতে 5 বছর আগে দিছি হুরু থাকতে। তে এই লোকটা ইয়া আটক নে। চাচার নাইকল উঠাইলছে রে বাবা রে। তেই বেকা ইয়া আটক নে। নন্দরুয়া। বেকা অইয়া আটি, না রে, পুত্তরে কওয়া যাইতো নায়। ও আচ্ছা, অ্যাক্সিডেন্ট একটা ঘটি গেছে চাচার। অ্যাক্সিডেন্ট? অ্যাক্সিডেন্ট তো বেশি করতে হইছে নি, ফাটাইলিছে নি। হায় রে বাবা, বুঝছি। তোরে না কইলে তুই আমার রাস্তাও ছাড়তে না রে। হুন, জাঙ্গি একটা চাই ফিন্দিছলা, বুঝছস নি? আর জাঙ্গির ভিতরে রে ফুতলানি তেল চুরা যে হামাইছে, চাই দেখছি না। ও মাই গড, কামড় মারছে নি বা? কামড় মারছে না, ও জাঙ্গি নানি দৌড়াদৌড়ি করে, ওই একটু কেয়ারফুল করিয়া যাই। ইয়াল্লা, দেখো রে, কামড় মারবো রে। ও মাই গো, সিমসিমে বেদনা করে। ইয়া আল্লাহ, বেদনা করে নি, বেদনা করে নি তোমার? এরে হুনো, আমিও রে বাবা নানি, একদিন নানি আমি ললিপপ এটা চাইছিলাম নানি, ললিপপও খাইছে চুরর চুরে, বুঝছো নি? আর ডান্ডা সহ খাইলিছে রে বাবা, ইটা যে কবি তেল চুরা। ই কোন মুশকিলো পড়লাম বা শুনে, হেই, তোর তো খুব আমার ঠিক হইছে না। না বা, তোমার রে চাচা, আমি পরামর্শ দিলাম, বুঝছো নি রে? আমি বালা কথা কইছি রে বাবা, আজকাল দেখবা কুন্তা নাই, একবারে হস্তাই বাইরে। দূর, দূর মাকালর মাকাল, তোরে মন্তাজে দুনিয়াত আনছে কিলান কথা? মন্তাজে কই থাকে, আনতো মাইজি আনছো না আমারে। ও মাইজিও বালা, ও মাইজি আনছইন কিলান দুনিয়াত, হি? কত সিধাইন দেখলাম রে বাবা রে, ফুতরে তোর এখান সিধার বিকাল দেখলাম না। ও তো নানি মাইজি একদিন গপ করছে জানি, আমি বুলে আইতাম আছলাম না, মাঝে মাইজি আর বাবা মাজারো গিয়া নানি দোয়া করিয়া, কিলা কিতা করিয়া আমারে আনিলছইন, বুঝছো নি? এ দূর যা, দূর যা, তোর লগে মাতি আমি সময় নষ্ট করি করি। তোর তো না তার দেখা যায় আমি বড় আরুয়া। না রে বাবা, তোমার ছাত্তিটা ধরো, দিয়া আমার অন্য পিঠে ধরো। জানে ওলা নকর, আমার ছাত্তি ভাঙ্গা, ইগু মাঝখান নাই, গোড়া না রে নাই। বাবা, তোমার জান যার কি রে বাবা, বুঝছো নি? ও মাই। এ রে, যাই রে বাবা, আমার দিক দিয়ে রঙ হয়ে যায়। বুঝছো নি, আমি যে রঙ। কই যাইতে? আমারে বাবায় পাঠাইছে নানি, আমি ওই লগি 1 কেজি ডিম আনতাম, 10 আলি আলু আনতাম, আর ওই লগি 1 আলি ডাইল আনতাম। এই, এনো খাড়া চাই নে ভাই, এই। আচ্ছা, ডাকো কেনে? আমারে খাওয়াতে দিল। আমার বিষেও জান বাঁচের না, হরিয়া যাও। ও মাই। ও। হ্যাঁ? হউ দেখো, আমার নবাবর ফুড়ি ও অখন ঘুম থাকি উঠছইন। ও গো, ও মাই, ও দুই পরি বেলা তোমার সকাল হইছে নি? আম্মা, তে কিতা করতাম? আস্তা রাইত আপনার ফুয়ার লাগি আমি ঘুমাইতাম পারি না। ওই, ওই, ঘুমাইতায় পারো না, নায় নি? তে আর আমি আইজ 2 বছর ধরি আটকুরা দাদা কেনে, হি? খালি ঘুমাইতায় পারো না। ও সলিমর ফুয়ায় বিয়া করলো, 1 বছর অইয়া হারছে, বুঝছো নি? নাতি পাইলে এগু, আমার কপালো কুন্তা নাই, খালি কাউজানি। ছি, ছি, ছি। ইতা তুমি কিতা মাতো? লাজ শরমর মাথা খাইছো না কিতা? তে কিতা কইতাম তে? আমার জানে কুন্তা জারের নি? আব্বা, আপনে নাতিনর মুখ দেখতা কিলা? আপনার ফুয়ারে সারাটা রাইত আমার খাওজাইয়া দেওয়া লাগে। খাওজাইতে খাওজাইতে আমার সকাল অই যায়, আমি ঘুমাইতাম পারি না। ওই, অখানও ঠিক কইছত। রে গো, তোর ফুয়া অইলো কি নানি স্বভাবর খাওজানি বেমারি, ইতা হাসারতর কুনু বেমার নায়। অয় নি, তে ডাক্তার দেখাও না কেনে? তুমারে কতবার কইলাম বালা একটা ডাক্তারর কাছে আমার ফুয়ারে লইয়া যাইতায়, আবার স্বভাবর বেমার কিতা অয়? ডাক্তার দেখাইতে কিতা কম দেখাইছি নি? এক কথা আছে নানি, ইজ্জত যায় না দইলে আর খাইছলত যায় না মইলে, তার তো খাইছলতর দুষ। সব অইলো আমার আব্বার দুষ। আমার আব্বায় আমারে এমন একটা জাগাত বিয়া দিলো, আমার লাইফটা নষ্ট অই গেছে। আজকে আব্বা আইবা, আইলে আমি আমার বাপর বাড়িত যাইমু। ই কিতা? আব্বা আইরা নি বেটি? অয়। বিয়াই আইরা নি আজকে? তে তো আর ডিম ডাইল ইতা কামে আইতো না। এই, হো মুরগা ওটা জবো করা লাগবো। আচ্ছা, ও বৌমা, তুমি ঘরো যাও। বিয়াই যখন আইরা, তান লগে আমার বউত আলাপ আলোচনা আছে। মুরুগটা জবো করতায়, তুমি মুরুগটা ধরো। আও, অখন ঘরো যাও। আচ্ছা, যাও, ঘরো যাও। মুরুগা ধরিয়া জবো করো। আমার এক যন্ত্রণা অইছে, হায় রে কপাল। ডাইল 2 আলি, ডাইল 2 আলি, এর বাদে অইলো গিয়া আলু 10 আলি, এরপরে অইলো গিয়া ডিম 1 কেজি আনতাম। ও আব্দুল হাসিম চাচা, ইনো কিতা করো বা? ইনো লেখাপড়া করতাম, শুনো, অন্দুরুয়া দেখছ না নি? খাওতে যাও আমি। ও আব্দুল হাসিম চাচা, আমরারে তুমার স্কুলো ভর্তি করবায় নি? ই শুনো, অন্দুরুয়া, তুমরা তো গিয়া একটু স্কুল বাগা মারো। অখন আমার স্কুলো ভর্তি চায়। স্কুলো ভর্তি অইয়া কিতা করতায়? চুর অকল, দুইওগু, দুইওগু বেইমান। ও বা, ই যে খাওজাও, খাওজাও কিতা মজা পাও নি? ওই, ওই, ওই রে বেটা, এরে যে মজা পাই, বুঝছো নি? মনো অয় অখন 70 টেকার ওজন নানি কামলা লইয়া রে ভাই, আমি নানি খাওজাই। বাবা, আমরারে জোড়া গিলাও, আমরা খাওজাইয়া দিমু নে। ই শুনো, অন্দুরুয়া, তুমরা কিতা 70 টেকার ওজন কামলা নি? দেখ, কত টেকা দিতায়? 10 টেকা, 10 টেকা করি দিমু। তে দেও, খাওজাইয়া দিমু। ও, দেও, দেও, খাওজাইয়া দেও, তুমার 10 টেকা করি দিমু। এ ভাই, টেকা লতে। ও হাসিম চাচা। এ? তে আমরা 10 টেকা দেও তে, আমরা লাগি গেলাম। শুনো, অন্দুরুয়া রে, আমারে বিশ্বাস করো না, তুমরা টেকা দিমু তো। বালা করি খাওজাও রে, ওয়া, লাড়ি দেও, লাড়ি দেও। তে যাও রে বাবা, খাওজানি বন্ধ। আমরা আমরার বাপরে বিশ্বাস করি না। ও না, তাই শুনো, অন্দুরুয়া। আচ্ছা, আচ্ছা, খাড়া, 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 আমি দিরাম, আমি দিরাম রে বাবা, অন্দুরুয়া রে বাবা, বউত বড় বিচ্ছুর বাচ্চা রে বাবা। ধরো, ধরো, খাওজাও, খাওজাও, খাওজাও রে বাবা। অত মজা লাগে রে বাবা রে, বাবা রে। যে আরাম রে বাবা অকল রে, যে ভালা লাগে রে বাবা রে, বাবা রে, বাবা অকল। দেও রে বাবা, দেও, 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 দেও। লাড়িতে, লাড়িতে, লাড়িতে রে। আহা, আহা, আহা। এ ভাই, খাউজানি বন্ধ কর। কেনে? আরো টেকা লই। এ খাউজাও, এ খাউজাও। ও 10 টেকায় কিতা অই গেল নি? ইয়া আল্লাহ বাবা। আমরা তো 100 টেকার খাউজানি খাউজাইছি। ইয়া আল্লাহ রে, ও অকল রে, তুমরা অকল টেকা আমার নি ভাই। এক কাম করো, আরো 10 টেকা করি দিলাও রে, বুঝছো? তুমরা বাটিয়া ঢুকে বাংলা না, বুঝছো নি? আরো খাউজাও রে, যে আরাম লাগছে রে বাবা। বুঝছো নি? দেও তুমরা ভাই, ও সাইডে দিলাও রে বাবা। দেও রে বাবা। আহ, আহ, যে আরাম লাগে রে বাবা রে, বাবা রে, বাবা রে। বাবারে কইবি না রে, তুমরা রে, না নি আমার, আমরা বাড়িত নি থাকি না দিয়ে, বুঝছো? তুমি আসো না। তো তুমি বাবা লাড়ি দেবে। ইয়া ভাই, আবার বন্ধ কর। কেনে? আরো টেকা লইমু। এ সুরল তুমি কিতা গুটগুটি করো? আর খাউজাও না তে? 20 টেকা দিলাইছি রে বাবা, 20 20 40 রে বাবা, বুঝছো নি? বুঝছো নি? এ খালি ডাইলর পয়সা শেষ। খাউজাও রে, অকল খাউজাও। খাউজাও, বুঝছো নি? ও বাবা, আমরা এত বেদনা করে। ই কিতা কও? কত পয়সা দিলাম? ও পয়সা দিছি না নি? 500 বার খাউজাই আরছি, আর তুমি দিছো মাত্র 40 টেকা। ও ন রে অকল। এ রে, আর পারতাম না, আর নাই, সব দিলাইছি, ওট করি দেও রে অকল। খাউজাও। এ রে, এই, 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 শুনো, আব্দুল ভাই, দেখো নি, দেখো নি, কিতা করতে নি যায়? দেখো নি, গুলাম, গুলাম অকল। আমি, বাবা, পাইমু রে, পাইমু তুমরারে, দেখো রে, শুনো, আব্দুল ভাই। আব্বা, তুমি যেন ঔষধটা আনছো, ইটা কামে আইবো নি? তুমি জানো না তো আমি তানরে লইয়া কি সমস্যাত আছি। কামে আইবো নি বেটি, ইটা অইলো গিয়া কবিরাজ কেকের ঔষধ, খুব বালা বনাজি ঔষধ, ইটা কমবো। ইটায় কামে আইতো নায় বিয়াই, ইটা বেকার। আমার মনে লর কিতা জানো নি, তারে সুত্রা পাতা লইয়া যুদি অলা ঘষা দেই নালে পাতারে, তউ কামে আইবো। ই কিতা মাতলায় তুমি? সুত্রা পাতা বালা মানষর শইলো লাগাইলেও খাউজাইয়া মানুষ পাগল অই যায়গি। যেতা মনে চায় তা মাতরায় নানি? এরে আতাইর ফুড়ি বাতেশা, ইখান বুঝো নানি, গরমে গরম কাটে, তারেও খাউজর জিনিস দিয়া যুদি আর পিঠিত ঘষা লাগাই তো হে ঠিক অইবো, এর আগে ঠিক অইতো না, আন্তাজি খাউজাইবো। আচ্ছা আব্বা, সুত্রা পাতা কিতা কতটা তুলতাম নি? কিতা কইন আপনে? অউ হুনো আমার বিয়াকল ফুরির মাত। এ বেটি, তুই ইতা কিতা কস? তোর হউরে কিবান বিরক্ত অইয়া কইছইন, তে তুইও অখান করিলিতে নি? ও মাইজি, মাইজি গো, ও যে টেকা নানি অকল তুমি গো মাইজি, আমি হারাইলিছি, বুঝছো নি? কইছলা নানি আমি খালি ডাইল আনতাম। ও হুন, ও হুন গো, এ কিতা কইছি? না, আচ্ছা, ও না বা, আমি অউ তো পাউরি যাই রে, ও, বুঝছো নি? এ খালি ডাইল নায় বা, তুমি আমারে কইছলা নানি আধা কেজি ডিম আনতাম। এরে বাতেশা, দেখছত নি টেকাও হারাইছে, অখন কর বুলে নানি, এ খালি ডাইল কিতা কিতি জানো না। ও জানবা না। তুমি জানো নানি, আমার ফুয়া এগু সিধা সাদা, তুমি তারে ইলা ফাটাও কিতার লাগি? তুমি গেলায় না? ওই তুমি গেলায় না, খালি ঘর কোন দালান, ঘরো বইবো রে বাবা তুমি। ও বেটা দামান বেটা, কিতা বা বালা আছো নি? কে? ও, ওর বেটা আইছো নানি, মাতাল কোন সময়? কুন্তা নাই রে, ও টেকা হারাইছি আমি, বুঝছো নি? ডাইল ডিম ইতা কুন্তা আনতে পারছি না। কিতা? তুমার অত বড় সাহস, আমার বাপর লগে তুমি বেয়াদবর লাখান মাতরায়? মাতিস না বেটি, এটা বুঝের না। ও বেটা দামান বেটা, ডাইল আর ডিম দি কিতা করতায়? আমরা নু দেশি মুরগি দি ভাত খাইয়া বই থাকছি। কিতা? দেশি মুরগি দি খাইয়া বই রইছো রে, ও পেট পেট অইয়া নানি? তে বাবায় নু আমারে ডাইল আর ডিমর লাগি পাঠাইলে, কিতা লাগি পাঠাইলো? এ রে, ও বউ, তুমারে কুন সময় পাঠাইছলাম? পাঠাইছলাম বাবায় সকালে, আইছো কুন বালা? বিকালে, আর হউরর লগে অলা মাতরায় নি। ওই দেখো ঠান্ডা, পড়ি গেলে ঠান্ডা অইযিবা। ও রোজা নেবো, আন্য অইছে নি কুনু? তুমি কইলা রে বাবা, আমার খাউজানি উঠি গেছে, আমি কিতা করতাম? আচ্ছা যাও, তুমার তো আখেরি এক খাউজানি। বাবায় যেটার লাগি পাঠাইছলাম, ইটা তো আর আনছো না, আমার টেকা দেও। ও নজান গো মাই, খাউজাইয়া টেকা শেষ করি দিলাম, অখন আমি কই থাকি টেকা আনতাম গো মাই। কি কইছে? আমার ইজ্জত মারিলার তোর ফুয়ায়, দেখরে নানি। এই হারামজাদা, আমরার সামনে কিবা উল্টা পাল্টা করিলি রে, হউর দেখরে নানি, ইতা মানস না কেনে বে? ও নন্দুর মাত নো, ফুলর মুখ গুঞ্জ না নিবা, মাইক দি করছে, খাউজানিয়ে শ্বশুর মানে না, শাশুড়ি মানে না, ইজ্জত মানে না, বড় মানে না, নানি ওর বেটা, ওটা কথা কয় না, কইলাও তাই। ইতা আমার কথা নি, তারে ও শরম হায়া নাই রে, ও বা খাউজানি ও মারর। ও হুনো, এই, মুখ বন্ধ কর, মারি ফেলাই দিমু। ও রে ভাই। খবিস তোর খবিস, এই, এই, বাতেশা, ফুয়ারে নেগি করো নাইলে। ও বেটা দামান বেটা, বুঝছি তুমার খাউজানি। ও নরে বাবা, ঔষধ ওগু আনছি বনাজি। ওগু একবার করি দিনো তিনবার খাউজাইয়া, বালাইলে ফিসলা পানি বাকরিয়া লাগাইও। দেখবানে সব খাউজানি কমি যাইবো। ইয়া আল্লাহ, এরা ইতা লাগাই দাও না, আমার যদি রে ওরা নে আমার জ্বলে না, আমি তো পারতাম না। জ্বলতো না, জ্বলতো না, কমবো। আমার যোগ নিয়ে তুই ওগো ধরো। সমাইল দিয়া তুই আড়াইও না। এরে ওর বেটা, ও বুঝিলিছি তুমি আমার লাগি ঔষধ কেনে আনছো, বুঝছো নি? তুমি আমারে গতবার আইয়া কইয়া গেছো নানি, আমার লাগি ইসমাইল মোবাইল আনবায়। ও, অখন অগুদি বুঝিলিছায় না রে, ও, আমি সব ঔষধ ফালাই দিমু, আমার মোবাইল লাগবো। হায় রে আল্লাহ, আমি কিতা করতাম ই মানুষটারে লইয়া? একটা ইসমাইল মোবাইল নায়, স্মার্ট মোবাইল। ওবা, আমি তুমারে ঠগাইতাম মানে, অউ নি তুমার লাগি মোবাইল আনছি, ওই দেখো মোবাইল আনছি। ইয়াল্লা, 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 বিয়াই, ই কার লাগি মোবাইল আনছো? হে খাউজাইয়াও সময় পায় না, মোবাইল দেখবো কুন সময়? ও নতুন অন্তর মাতে রে, আমি কিতা মোবাইল মুঠিত লইয়া খাউজাইমু নি বা? আমি তো গান ছাড়িয়া না নি বা, গানর তালে তালে খাউজাইমু। আমি না খাউজানির গান হুনছি রে বা। নানি রে ওর বেটা। এ রে, তুমি মুখ বন্ধ করবায় নি? তুমি আব্বার লগে ইলা মাতরায় কেনে? হউর বেটা কিতা আবার, হি? ও ন যাইন, তে কিতা ডাকতাম জান রে? কিতা ডাকতাম কইলাও যাই, আমি তানরে কিতা ডাকতাম? এইন তুমার হউর, আমি যেলা আব্বা, তানরে অলা আব্বা ডাকো। ওই, তুমি আমার আব্বা, তুমি আমারে জন্ম দিছো। তুমি মন্তাজ আলী 1 লাখ, তাইন কিতা আমারে জন্ম দিছইন নি? আচ্ছা রে বাবা, তুমি কইছলায় মোবাইল একটার কথা, অউ নও, তুমার লাগি মোবাইল আনছি। ও তো বারোটা বাজাও। বারোটা বাজাও। এরে উঠো। দেখবায় আমি অগুত দিলে গান দেখমু রে, বুঝছো নি? ও বিয়াই, খানোকা দিছইন, দেখবায় না আন্তাজি ঘুরবো নানি আর খাউজাইবো, মোবাইলটাও খুয়াইবো। ও বিয়াই, বন্ধ করো। ফুয়ায় কইছে একটা মোবাইলর কথা, কিলা দিতাম না। খাউজাইলো, কারাইলো। আরে ও মনাই ভাই, অনো গো। কিতা অইছে? কইলায় আমার মিজাইরিখান মুরগি চুরি 24 ঘন্টার ভিতরে শেষ করিলিবায়, আইজ কয়দিন অইলো? দূর রে বেটা, তুই আছস তোর মুরগি চুরি লইয়া, আমি আছি কত যন্ত্রণার মাঝে। কেনে বা, কিতা যন্ত্রণা? যন্ত্রণা কিতা জানোস না নি? না। ও যে আমার বাড়িত ঘাস উস কাটতো, গরুর রাখতো যে গিয়ে, অগু কইলো, "ভাইসাব, কাইলকুর দিন খালি বাড়িত রইমু, পরুর দিন আমি আইয়ার।" আইয়ার কইয়া যেমনে বাড়িত গেলো, তার মোবাইল টোবাইল সবটা বন্ধ, আমার গরু ছাগল সবটা উপাস, ও যাইয়ার কাছি লইয়া বন্দে দি ঘাস কাটা। তো কিতা বা, আমি যে বিচারিগু দিলাম, আমার বিচারিখান শেষ করবায় না, আমি পঞ্চাইতর দুই চাইরজনরে কইতাম। এই বেটা, আমি কিতা পঞ্চাইতর বারে নি, হি? আমি তো পঞ্চাইতর দুই চাইরজনর লগর একজন। তখন আমার ইখান কিতা করবায় তে? এখন অইছে গিয়া আমি বিকালকুর ভিতরে তুমার রেজাল্ট দিয়ার, এখন আমার লগে আইয়া করি সাত দইয়া ঘাস চাইর কেচা কাটি দেও ভাই, মিলি মিলি গপ করমু। আচ্ছা, আচ্ছা, আমার ইখান শেষ করি দিবায় তো। শেষ। এ ভাই, এ ভাই, খাড়া। কিতা? আব্দুল হাসিম চাচার যে সুন্দর মোবাইল, তে কিতা করতে? ভাই দিয়া। কত বানছি, এখন কিতা করতাম? ধরো, ইটা মারি ফালাইয়া আস্তে ধীরে ধীরে টানি টানি আন। আচ্ছা। আর আমি করে দি গিয়া মোবাইল দৌড় মারি লইয়া যাই। দেখো ভাই, বুঝি চান্দা কিতা হবে? কলা, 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 এই যে চান্দা। দেখো নি, আমি খাইছি কলা, কোন কলা খাইছি আমার মোবাইল। দেখো না, না। দেখো, খাই নষ্ট আমার, ওর ভাই যাবে দিত না, ওর মোবাইল। ও, ওটা আমি কিতা করতাম? আমার কত মজার খাউজানির গান আছিল। ও, এই বেটা কলা, তুই আমার না করলে না, না, আমি রে বাবা, তোরে খাইলাম না, রে বাবা, তুই কিতা করলে? আমার মোবাইলটা খাইলে নি রে বাবা, বুঝছস নি? দেখো চাইন, আমি অখন কিতা করতাম রে বা, কলা তুই কইলা, বুঝছস নি? তুই আমারে না করলা না কেনে, তে রে বাবা, তোরে আমি খাইলাম না রে। আমার মোবাইল খাইছো রে বাবা, আমি রে বাবা, ইতা যে বাবা মন্তাজ আলী রে বাবা, টিকটিকে উল্টাইলিবো রে। তুমি গিয়া সাক্ষী দিবা, আমি তুমার লগে নিমু রে বাবা। ও বাবা, কলায় মোবাইল খাইলিছে রে বাবা। You can see the writing on the pavement. Young kids, they're growing up in basements. Online, a whole new generation. I'ma make mine, so you better go take it. Always they need a new replacement. Decentralized, can't contain it. We're changing lives, yeah, upgrading. Call it suicide of the older generation. What keeps you up at night, yeah? Make all the demons quiet, yeah. We were built to thrive, yeah. আনার কলা, তুমি আমার মোবাইলটা কিলা খাইলায়? এ আব্দুল আশিক, কিতা অইছে? এই কলার বাকলগু লইয়া যাস কই? ও, নরম মনে অইছে, আমি কই, আমি কলা খাইছি, বুঝছো নি? এ আমার মোবাইল খাইলিছে, বুঝছো নি? ও, হোসেন ভাই, শুনা, মন্তাজ আলীর ফুয়ার মা, তান্দার জাড়া মাতে। এ কলার বাকলে তোর মোবাইল খাইবো কিলা? ও তো খাইলিছে রে, আমারে কইতো না রে, তুই খাইস না, খাইস না, আমারে না করলে নিজে দিলাম, কইলাম না, বুঝছো নি? ইতা কিতা কয় বা শুনা? ও রজব আলী, তুই কুনতা বুঝরে নি? না রে, বসো না, আমি এ বেটার কুনু ভাষা উষা বুঝি না। আমার কথা বুঝতে না কেনে? আচ্ছা রে, এরে উঠো, তুমি তাই দুইজন মুরব্বি রে, আমার লক্ষ্য ন। বাবা মন্তাজ আলী বিশ্বাস করতো না, আমার হউর বেটায় নয়া মোবাইল আমারে দিছে, বুঝছো নি? বেটায় আমারে ফিটিয়া রে, বুঝছো নি? আমারে লাল করিলিবো রে। ওই, আমরার তো খাইয়া কাম নাই, তুমার গিয়া সাক্ষী দিতাম অনো। ওই দিতা রে, আনি, আর মন্তাজ আলী বেটা তো বিশ্বাস করতো না, রে, নি? তারিগুলো লইয়া লাভ নাই, বুঝছো নি? ও তো রে বাবা, খাউজানি দিয়ে দেবা, দেবা, তোমার কাছে ই কিতা করে বা? কাছে দেবা। দেখো চাইন বা শুনা, এই বেটা বেবলদ, ইখান ঘাস কাটার কাছি, ই যে বাটে দাঁড়াইরে কিতা তনে কিতা কাটি ফালাই দিবে। কাটতো না রে বাবা, না, ইচ্ছা বুঝছো নি, আমার ইনো ঘাস থাকলে না কাটতো। হি, ই কিতা করলো বা শুনা? ই চলে। কাম বাড়াইছে রে, এই কিতা করছস? চলে। ও কিতা করলে রে, সিধার সিধা কাম তো মনে অয় বাড়াইলছস, এই মনার কাছি সকাল বার কর। ও মনাই, যা তোমার কাছি কাটি গেছে রে বা। রক্ত বার কর, রক্ত বার কর রে বা। এই সিধার ঘরর সিধা, কাছি কাটছে না, যেতা কাটার কাটছে, আমি বুঝিলছি। আমার কাছি দে রে বা সকাল সকাল, নাইলে আমি বিপদো ফালাই দিবে। ও বা, কাছি দেও ভাই। এই, তুই কিচ্ছু দেখছস নি? দেখছি তো। কিতা দেখছস? হালার হালা মাতিও না, আমরার হাসিমর লগে দেখা অইছে না সকাল। ও দেখছো বাবা রে। দূর যা। ও ভাই, রক্ত কাটে। চলে। আহ! কাটি গেছে, কাটি গেছে। ও বাবা, ও ভাই, কাটি গেছে, কাটি গেছে, কাটি গেছে। এ সুমি। কিতা অইছে তোমার? কিতা কাটি গেছে? কাটি গেছে। কিতা কাটি গেছে? দূর যাও, দূর, তোরা কিতা কই যাও? কিতা অইছে, তুমি আমারে মারলায় কেনে? কাটি গেছে। কিতা কাটি গেছে? উঠাইয়া, উঠাইয়া। ও সোনার মাই গো আল্লাহ। কিতা রে? কাটিছে তো আমার রে, তোর কিতা অইছে? ও বাবা, বাবা। কিতা অইছে রে? কিতা অইছে বে? এই বেটি পড়ি গেল কেনে? ও মাই। ও বাবা, আমার কাটি গেছে, তাই পড়ি গেছে। এই, এ বেটি বৌমা, ও বৌমা, উঠো, তোর কিতা কাটছে? কাটি গেছে। ও কিতা কয়? দেখো রে বাবা, বুঝো না রে বাবা। এরে উঠো, আমার না রে খাউজানি উঠছে, বলে, এই বেটা কাট কাটা যার। তার কাছে দিয়া না রে, আমি খাউজানিত লাগিয়া না রে, ও ভাই কাটি গেছে। কিতা কয় কুন্তা? ডাকাতি অই গেছে মন্তাজ আলীর দাদা, আমার কাম শেষ। কিতা অইছে? কিতা অইছে? ও আল্লাহ, ডাকাতি, তোমার আক্কল কোন দিন অইতো? আমার ফুয়ারে লইয়া গেলা। ও বেটি মাই, ও ভাই, এটা গুলামর ফুয়া। ও বেটি মাই, ও ভাই, এটা গুলামর ফুয়া তুই। ও ভাই। ইয়া আল্লাহ গো, আমি এখন কিতা করতাম? আব্বাও গেলাগি। ও আল্লাহ গো, ও আল্লাহ গো, এখন আমি কিতা করতাম? আসসালামু আলাইকুম, বিয়াই দেখি। ওয়ালাইকুম আসসালাম। কই যাইতা? ও তো ফুরির বাড়ি আইলাম জেনে। তুমি আর কিতান খাওয়া দাওয়া করলাম, বইলাম, মাতলাম। ওটা যাইগি। ও, বাড়িত যাইতা গি, না নি? ওই, ওই। তাইলে বাড়িত না গিয়া আবার বেক অইয়া যাউক্কা ফুরির বাড়ি। কেনে, কেনে? কাম একটা নু ঘটি গেছে। কিতা কাম? কিতা রে রজব আলী, কইতাম নি? ও, কইলা, কইলা, কইলা। তাইলে হুনো। ইয়াল্লা, ইয়াল্লা, বিয়াই, ই কিতা কইন? জি অয় বিয়াই, আমার কাছিত তো ঘটনাটা ঘটছে, বুঝছইন নি? ও তো সাক্ষী লগে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইনো আমি কুন ভরসায় ফুরি রাখিয়া যাইতাম? এমনেও আমি সিধা বেটার গেছে ফুরি দিয়া ফস্তাইরাম। আর অখন দেখি বাঁশও নাই, ই বাঁশি বাঁচতো কিলা? ঠিক আছে। অখন কিতা করতা চাইরা আপনে, অখান কউক্কা চাই? অউ তো যাই, অখনো গিয়া রে আমার ফুড়ি গুতা লইয়া যাইতাম গি। অখন লইয়া যাইতা কিলান, কিলান লাগে গিয়া, অখন কিতা করা যায়, কউক্কা চাই? কিলা লাগলে তো রে বা, কুন্তা করার নাই। ফুড়ি গুইন থাকিয়া কিতা করতাম? আমি আমার লইয়া যাইগি লগে করি। আও তুমি তেনে আমার লগে কানো। আচ্ছা। আও বা আমার লগে কানো। অখন তো না গিয়াও পারিয়ার না। অয়, অয়। যাইগি কিতা কই? আও, আমারে একটা সহযোগিতা করো। ফুড়িরে কেনে রাখতাম? আচ্ছা, আটো, আটো। আরো বাবু নাই, আও। না রে বাবা, খাউজানি আর যত উঠো না কেনে, আর দিয়া আর খাউজাই যাও না রে বাবা। আমার হকলতা কাটিলছো তুমি, খাউজানি। এ বেটি সুমি, ও সুমি, সুমি গো। আব্বা। ও বা বেটি। আইছো নি তুমি? ও আইছি। তাড়াতাড়ি রেডি অও, কাপড় উপর আটা, আজ যাইতাম গি। ও, ও রে তাই। আইছো নি ওর বেটা? আমি তো যে কাম বাড়াইছি রে বাবা, বুঝছো নি? ও, বুঝছি, তুমি কাম বাড়াইছো। কাপড় উপর লইয়া আয় বেটি, যা। কই যাইতাম বা? যাইতাম গি না, তাইতে কিতা করতে? আমরা বাড়িত যাইবে কি? ও, না যাই ওর বেটার মাতে রে। তুমি যাইতায় গি, যাইতায় গি, আমার বউ যাইতায় গি, যা লাগি। নাম দুর্গা। কিতা বেটি? অত সময় ধরি রেডি অস না। তাড়াতাড়ি আয় গিয়া। আব্বা, তুমি ইতা কিতা মাতো? অত বড় বিপদো আমি তানরে ফালাই যাইমু কিলা? এ বেটি, তাইন আর বাড়াইস না। ইনো থাকিয়া কিতা করতে, যা। আমি যেখান কই অখান হুন। দেখরায় নি বেটা, আইছে তো আইছে, ওরে আমার বউর লগে কিলা ঝগড়া গাইরা। ও বাবা, ও ভাইজি, ও ভাই, নন্দুর বাবা, ওর বেটা, দেখরায় নি, কিলা গরম করতো না। বিয়াই আইছইন নি? ও। খুব ভালা অইছে। ভালা তো অইছে রে ও ভাই। আমি অখন আইছি, আমার ফুড়ি লইয়া যাইতাম গি। ও কিতা কও? তার মানে বুঝলাম না। মানে আর বুঝবার কাম নাই। আইজ অউক, কাইল অউক, আমার ফুড়িগুরে তো লইয়া যাওয়াউ লাগবো। ও হুনো, হুনো, ওর বেটার মাত হুনো। এ রে, ও মনাইচ্চা, তুমি তো এই কুন্তা মাতো না। আমি কিতা মাততাম রে বাবা, তুই তো খাউজাইতে খাউজাইতে লাইফটা নষ্ট করি ফালাইলি। ও, বুঝছি বিয়াইয়ে কুন কারণে ফুড়ি নিতায়। এরে হুনো, বিপদ বিপদ সীমার নিচে আছে, ডাক্তর দেখাই আনছি, কুনু সমস্যা না। ও আচ্ছা, তাইলে তো আর নেওয়া যায় না, বুঝছো নি, ফুড়িরে বাড়িত আপনার। এরে হুনো রে বাবা, তুমারে এখান কথা কই, জ্ঞানীন্তে কইন কি জানো নি, বালা জাগা খাউজাইয়া গা করতা না, আর যেছা যদি বেল্লারে খাউজাইতে না, না, হিতে বিপরীত অইবো। ওই, ওই রে বাবা, তুমি যেখান কইলে একবারে আমি শিক্ষা পাইলি, যেছা যদি খাউজাইতাম না। ও বাবা, জলে রে বাবা। দেখো, আরবার খাউজার। এরে খবরদার কইলাম, আর যুদি খাউজাইবে, অবস্থা খারাপ করিলিমু। ও বা, জলের বা। জলের নি? অততার বাদেও তুমার শিক্ষা অইছে না নি? শিক্ষা অইবো কিলা বা মন্তাজ আলী ভাই? খাউজানি আর কিছু মানুষ আছইন, ইতা জীবনেও ভালা অয় না। হায় রে মজার খাউজানি।